หื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เปื้อจ้วยปิ๊ดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ สิบนิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เบอร์โทรศัพท์ บรรยายธรรมะโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก เบอร์โทรศัพท์ติดต่อประสานงานตี้ 0861875325 0861875325 วันนี้ปะกั๋นก็เมื่อค่ำยามแลงของวันอาทิตย์สุดสัปดาห์ อาทิตย์สุดท้ายของเดือนธันวาคม ญาติโยมก็คงจะมีภาระธุระอันใดตี้จะต้องเดินทางขึ้นล่องท่องเตียว ไปเหนือไปใต้กิจก๋ารงาน แต่ตี้หลีกเลี่ยงกั๋นบ่ได้ก็คืองานขาวดำเนาะ จะได้ไปร่วมด้วยจ้วยกั๋นต๋ามตี้ต๋ามตาง ต๋ามแห่งต๋ามหน อาตมาภาพเองก็วันนี้ก็ไปเป๋นสงฆ์เจริญพระพุทธมนต์ งานสมโภชตาตั้งรองเจ้าคณะตำบลมันน้ำดิบ เจ้าอาวาสวัดโบสถ์วัดดงนิมิตร ได้ก็ตาตั้ง เปิ้นฮ้องว่าใบอนุญาตสร้างวัด ตี้วัดดงนั้น ดงนิมิตร ก็ถือว่าพระเจ้าพระสงฆ์ร่วม 40-50 รูป นั่งห่างระยะ ใส่แมสก์นะ ป้องกั๋นตี้คุณหมอ คุณแพทย์ คุณพยาบาล อสม. ก็ไปตั้งโต๊ะตั้งอะหยังกั๋น ในก๋านตี้จะ เปิ้นฮ้องว่าดูแลเอาใจ๋ใส่ซึ่งกั๋นและกั๋น ในก๋านตี้ปฏิบัติ ต่างคนก็ต่างปฏิบัติภาระธุระของใผของมัน อันนี้ถือว่าเป๋นหน้าตี้ตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องร่วมด้วยจ้วยกั๋น เป๋นหมู่เป๋นคณะ เป๋นน้ำนึ่งใจ๋เดียวกั๋น เพราะเฮาต้านตังหลายอยู่ในสังคมแห่งก๋านอยู่ร่วม ในก๋านตี้จะอยู่กั๋นเป๋นหมู่เป๋นคณะ มันมีข้อ มีกฎ มีกติกา มีระบบ มีระเบียบปฏิบัติ เฮาก็ต้องปฏิบัติไปต๋ามนั้น ถือว่าทุกสิ่งทุกอย่างเป๋นไปต๋ามขั้นต๋อนตี้เจ้าหน้าตี้แผนกแขนงแยกแยะแจกแจงกั๋นไปเป๋นระยะระยะ วันนี้เป๋นวันอาทิตย์สุดสัปดาห์สุดท้าย วันอาทิตย์สุดท้ายของเดือนธันวา อันนี้เป๋นวันหยุดกั๋นเป๋นส่วนใหญ่ บางท่านก็ทำก๋านทำงาน บางท่านก็เอางานมาเยียะตางบ้าน โดยเฉพาะก๋านเดินทางขึ้นล่องท่องเตียวช่วงนี้ ก็มีข้อกำหนด มีข้อปฏิบัติตี้ตางต้านนายอำเภอท้องตี้ท้องถิ่นนั้นๆ เปิ้นก็ประชาสัมพันธ์เป๋นประจ๋ำ แม้แต่พระเจ้าพระสงฆ์เฮาก็เจ้นเดียวกั๋น จ๋ำต้องอนุวัติไปต๋ามบ้านเมืองเนาะ ตี้มันบ่ผิดบ่เพี้ยนบ่ลำบาก หลายตี้หลายตางเปิ้นก็ยกเลิกก๋านทำกิจกรรมต่อเนื่องกั๋น บ่ว่าจะเป๋นเข้ากรรมเนาะ ตอดผ้าป่าอะหยังต่ออะหยัง สวดมนต์ข้ามปี๋ แต่ก๋านสวดมนต์ข้ามปี๋นั้นแต่ละวัด ถ้ามันบ่เดือดร้อน บ่มีก๋านใจ๊เครื่องกระจายเสียง บ่จุมนุมกั๋นเกินพอดีนะ 10 คน 20 คนนี่ก็ ส่วนมากก็จะบ่มีปัญหาเนาะ บ่มีปัญหา ซึ่งก็ถือว่าเฮาต้านตังหลายได้รับทราบนะ เพราะฉะนั้นญาติโยมสาธุชนทุกคนทุกท่าน ได้กระทำบำเพ็ญหื้อเป๋นไปต่างๆ นานา เปิ้นว่าจาใดก็ทำไปต๋ามนั้น เปิ้นว่าหื้อยั้งก็หื้อยั้ง เปิ้นหื้อทำก็ทำเนาะ สำหรับจ๋ำนวนสะสม เปิ้นฮ้องว่า จ๋ำนวนสะสมระลอกใหม่นะ ในประเทศ อัปเดต 27 ธันวา 9 โมง จังหวัดตี้มีก๋านป่วยหั้นป่วยนี่นะ เปิ้นก็ตึงบอกไว้ว่า เช่น จังหวัดสมุทรสาคร 145 ราย กรุงเทพฯ 68 ราย ระยอง 34 ราย นครปฐม 30 ราย สมุทรปราการ 21 ราย นนทบุรี 17 ราย เพชรบุรี 17 สมุทรสงคราม 10 ราย ฉะเชิงเทราเนาะ 11 ราย สุพรรณบุรี 9 ราย สระบุรี 6 ราย ตาก 8 รายเนาะ ราชบุรี 8 ราย กระบี่ 8 ราย ปทุมธานี 7 ชัยภูมิ 7 นครราชสีมา 8 ชัยนาท 6 อยุธยา 4 พิจิตร 4 ภูเก็ต 3 เปิ้นว่าขอนแก่น 3 ชลบุรี 3 อุตรดิตถ์ 2 กำแพงเพชร 2 เพชรบูรณ์ 2 ปราจีน 2 นครสวรรค์ 2 สงขลา 2 สตูล 2 ประจวบคีรีขันธ์ 1 นครศรีธรรมราช 1 สุราษฎร์ธานี 1 อุดร 1 อ่างทอง 1 เลย 1 อุบล 1 ตรัง 1 แล้วก็นครนายก 1 สุดท้ายสุรินทร์ 1 อันนี้จ๋ำนวน 1,769 รายภายในประเทศ ครับ อันนี้ถือว่าเปิ้นแจ้งกั๋นมาก็ประกาศหื้อญาติโยมทราบ ถือว่าเป๋นส่วนนึ่ง ตี้ได้ป้องกันดีกว่ารักษานะญาติโยม เพราะฉะนั้นถือว่าเฮาต้านตังหลายบ่ได้เดินตางไปในจังหวัดเหล่านี้ก็คงจะบ่ค่อยมีปัญหาหยังมากเนาะ คงจะบ่ค่อยมีปัญหาหยังมากในก๋านตี้จะร่วมด้วยช่วยกั๋นเป๋นหมู่เป๋นคณะ วันนี้ปะกั๋นวันอาทิตย์นะ ธรรมะสบายๆ นะ เป๋นตี้ทราบกั๋นดีว่าในโลกนี้มีสิ่งตี้เป๋นคู่กั๋น เช่น มืดก็กู้กับสว่างนะ ก๋างคืนก็มีก๋างวัน แม่ญิงก็มีป้อจาย มีคนดีก็มีคนบ่ดี มีสุขก็มีตุ๊กข์ ตลอดเถิงนินทาสรรเสริญ ผ่อโลกในแง่ดี คนเฮาจึงต้องมองหรือผ่อเป๋นสองแง่ ฮู้ความจริงของโลกว่าทุกสิ่งทุกอย่างในโลกจะต้องมีสิ่งตี้เป๋นของกู้กั๋น เครื่องใจ๊ไม้สอยก็ต้องมีของดีและของบ่ดี คนเฮาก็เช่นเดียวกั๋น ต้องมีทั้งคนดีและคนบ่ดี เถิงวันนี้ถ้าโลกมีแต่คนดีเพียงอย่างเดียว ก็บ่จ๋ำเป๋นต้องมีตำรวจ ทหาร และบ่จ๋ำต้องมีกฎหมายควบคุม ตี้เป๋นอยู่อย่างเถิงวันนี้โลกเฮาอยู่ในลักษณะคนเสียก็มี คนดีก็นัก แม้แต่ตั๋วเฮา ใจ๋คนเฮา ใจ๋เฮาคนเดียวก็ยังมีดีมีเสีย นิสัยของปุถุชนคนจะดีไปเสียทั้งหมด ย่อมเป๋นไปบ่ได้ คนตี้ดีตลอดโดยบ่มีเสียเลย ท่านก็เรียกว่าอริยะ คือผู้ประเสริฐ ส่วนปุถุชนหมายถึงผู้หนาด้วยกิเลส จึงอยู่ในบุคคลตี้จ๋ำพวกตี้ตึงดีตึงฮ้าย แล้วใผมีดีมีฮ้ายมากกว่ากั๋น ก๋านผ่อโลกท่านจึงหื้อผ่อตึงสองแง่ ถ้าไปเก็บเอาแต่เรื่องความเสียหาย มาเป๋นอารมณ์อย่างเดียวก็ทำหื้อใจ๋มีแต่ความตุ๊กข์ฮ้อน เช่นในวงราชการหรือในวงสังคมต่างๆ คนดีมีอยู่เป๋นจ๋ำนวนนัก ส่วนคนเสียอาจจะมีจ๋ำนวนน้อยกว่า เฮาก็นึกเสียว่ามันเรื่องธรรมดาของโลก และคนตี้เสียนั้นน่ะ ความดีมันก็อาจจะมีอยู่พ่อง แต่คนเฮาชอบผ่อแต่แง่เดียว ก็ทั้งนี้ก็เพราะว่าความเสียตี้เกิดขึ้นในตั๋วบุคคลนั้นน่ะ คล้ายๆ มันเป๋นไปกลบความดีตี้มีอยู่ บ่หื้อคนอื่นผ่อหัน ทำความดีมา 100 ครั้ง 1,000 ครั้ง พอทำความชั่วเข้าครั้งเดียว คนอื่นเลยเหมาเอาว่าเป๋นคนเสียไปทั้งหมด ในสายต๋าของคนธรรมดาเฮาเป๋นอย่างนี้ คนดีมีอยู่ไหน คนชั่วก็มีอยู่หั้น เพราะเป๋นของกู้กั๋น จะเป๋นธรรมดาของโลก พระพุทธเจ้าสร้างความดีก็ยังถูกมารรบกวน นับประสาอะหยังกับคนธรรมดาสามัญ เมื่อเฮาฮู้จักโลก และผ่อโลกต๋ามความเป๋นจริง จักบ่เกิดเป๋นตุ๊กข์เป๋นฮ้อนจ๋นเกินประมาณ ในชีวิตประจ๋ำวันเมื่อประสบเข้ากับเรื่องบ่ดี เช่น ได้ยินกำอู้ของคนปากเสีย ได้หันก๋านกระทำของคนบ่ดี หมู่เฮาจะนึกเสียว่ามันเป๋นเรื่องธรรมดาของโลก ซึ่งมีความดีความชั่วอยู่เป๋นของกู้กั๋น ก็จะทำหื้อฮู้สึกสบายใจ๋ได้พ่อง โดยอาศัยก๋านผ่อโลกหื้อเป๋นความจริงดังกล่าวมา คนโบราณท่านสอนเอาไว้ว่า อย่าไว้ใจทาง อย่าวางใจคน กำว่าทางในตี้นี้ก็อาจจะเป๋นสองอย่าง คือทางภายนอกกับตางภายใน ตางภายนอกก็มันหมายถึงถนนหนตางตี้ใจ๊สัญจรไปมา ตี้ท่านสอนว่าอย่าไว้ใจ๋ทาง ก็คืออย่าหื้อมีความประมาทเลินเล่อ บางทีเฮาหลงว่าเฮาทำความชำนาญตางดีแล้ว หนตางเรียบร้อยดีแล้ว บ่มีอันตราย ยวดยานพาหนะตี้ได้รับอันตรายบ่อยๆ ส่วนมากก็เกิดขึ้นบนถนนหนตางตี้ดีๆ ทั้งนั้น เพราะความไว้วางใจ๋ ความประมาท นอกจากนี้ ความประมาทยังทำหื้อคนหลงตางได้ อนุโมทนากับโยมแม่เรนูเน่อ ตี้ได้โทรเข้ามาทักทายว่าฟังอยู่ ส่วนทางภายในหมายถึงทางเดินของชีวิต วิถีชีวิตของคนเฮา เดินกั๋นไปคนละทิศคนละทาง ผู้ตี้เดินถูกตางแล้วบ่เป๋นปัญหา สำหรับผู้ตี้เดินผิดตางน่ะมีผลร้าย ยิ่งกว่าหลงตางภายนอกเสียด้วยซ้ำไป ดังตี้เกยอู้กั๋นว่า หลงตางกลับได้ หลงใจ๋กลับยาก เมื่อหลงไปแล้วฮู้ตั๋วว่าหลงก็ยังดี แต่คนเฮาส่วนมากโดยเฉพาะแม่ญิง มักจะลืมตั๋ว บ่ยอมฮับตั๋วเองหลง ตั๋วเองหลงด้วยอำนาจแห่งความมีทิฐิมานะ ตี้ว่าหลงใจ๋กลับยากนั้นก็เพราะว่าใจ๋บ่มีแสงสว่างสำหรับส่องตางชีวิต คือเอาความปอใจ๋ชอบใจ๋ของตั๋วเองเป๋นตี้ตั้ง เป๋นบทตัดสิน หลงเพลิดเพลินต๋ามมายาของโลก หลงได้หลงแบบนี้แล้วก็กลับยาก บางคนหลงไปจ๋นต๋าย ก็เพราะว่าคนเฮาชอบเดินตางผิดนั่นเอง ท่านจึงสอนบ่หื้อไว้ใจ๋คน ยิ่งสมัยปัจจุบันคนเฮาไว้วางใจ๋กั๋นได้ยาก ถ้าบ่หันอกหันใจ๋กั๋นจริงๆ ก็ไว้ใจ๋กั๋นบ่ได้เลย ถ้าใผขืนเป๋นคนหูเบาเจื้อง่าย ก็มักจะถูกคนอื่นหลอกและหื้อหลงอยู่เสมอ คนในสมัยนี้จะทำอะหยังต่อกั๋นก็จึงต้องมีสัญญาเป๋นลายลักษณ์อักษร มีพยาน เพราะความไว้วางใจ๋กั๋นได้ยากนั่นเอง แม้กระทั่งต๋ามวัดวาอารามก็ยังมีคนเข้าไปหลอกพระเจ้าพระสงฆ์ ก๋านเจื้อคนง่ายๆ ในสมัยนี้ มักจะทำหื้อฮู้สึกเสียใจ๋ในตั๋วเอง ตี้เรียกว่าจนใจ๋เอง ทั้งนี้เพราะคนประเภทหลงตางชีวิตมีนัก คนเฮาถ้าไร้ปัญญาเสียอย่างเดียว และขาดคุณธรรมก็เท่ากับขาดแสงสว่าง ถ้าส่องตางชีวิต ปาเอาชีวิตหื้อหลงตางอยู่ตลอดไป ทรัพย์สมบัติทั้งปวงก็บ่มีความหมายสำหรับผู้ขาดปัญญา กำสอนตี้ว่าอย่าไว้ใจ๋ตาง อย่าวางใจ๋คน จึงเป๋นกำสอนตี้เตือนสติคนเฮาทุกยุคทุกสมัย บ่หื้อมีความประมาท และหื้อฮู้จักความเป๋นผู้มีก๋านพิจารณาสิ่งต่างๆ โดยรอบคอบ ด้วยปัญญาของตนเอง อันนี้ถือว่าญาติโยมสาธุชนได้ยินได้ฟังสิ่งเหล่านี้แล้ว นำไปเป๋นข้อพินิจพิจารณาในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ถือว่าเฮาต้านตังหลายเป๋นผู้ฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน คนโบราณผ่านโลกมามาก ยังเป๋นห่วงต่อคนรุ่นหลัง จึงสอนคนไว้เป๋นปริศนาสำหรับเป๋นคติเตือนใจ๋ บางทีก็บ่ได้อธิบายความหมายไว้ คนรุ่นหลังต้องมาตี๋ความหมายเอาคนเดียว อย่าอู้เอาไว้เพียงสั้นๆ แต่จุดความหมายไว้มาก ตี้อู้ไว้เพียงสั้นๆ ก็เพื่อเป๋นก๋านสะดวก แต่ก๋านจ๋ำไว้เนาะ ขึ้นอกขึ้นใจ๋ ดังเช่นกำอู้ตี้ว่า เป๋นคนตุ๊กข์ยากหื้อเลี้ยงม้า เป๋นคนตุ๊กข์ยากหื้อเลี้ยงม้า เป๋นคนกำพร้าหื้อเลี้ยงหมู ต๋อนแรกๆ เฮากึ๊ดบ่ออกเหมือนกั๋นว่า มีความหมายว่าอย่างใด ต๋อนตุ๊กข์ได้ยาก ทำไมจึงต้องเลี้ยงม้า คนกำพร้าทำไมจึงต้องเลี้ยงหมู ได้ทราบความหมายว่าม้าเป๋นสัตว์ตี้วิ่งโวย วิ่งเร็ว คนตุ๊กข์ยากขาดทรัพย์สินเงินทองจะต้องรีบเร่ง ทำก๋านทำงานปานม้าวิ่งนะ จะมัวชักช้าอืดอาดอืดยาด สะดุ้งตื่นแล้วก็บ่ลุก สะดุ้งตื่นแล้วก็บ่มืนต๋า สะดุ้งตื่นมืนต๋าก็ผ่อมือถือ เล่นมือถือ อย่าเล่นแชทเล่นไลน์ มันก็ไปเป๋นเรื่อง ญาติโยมเหย จะมัวชักช้าอยู่บ่ได้ จักเป๋นเหตุหื้อตั๋วเองต้องตุ๊กข์ยากลำบากลงไปแถม ส่วนกำว่าเป๋นกำพร้าหื้อเลี้ยงหมู ก็หมายความว่าหื้อมีความขยันหมั่นเพียร ฮู้จักเปิ้งตั๋วเองเหมือนหมูตี้ตั้งใจ๋คุ้ยอาหาร แม้มันจะเป๋นหมู แต่มันก็มีความตั้งอกตั้งใจ๋ตี้จะมีความเพียร อันว่าคนกำพร้าน่ะ ถ้าหากว่าขาดความตั้งอกตั้งใจ๋ ทำก๋านทำงานก็ย่อมตกอยู่ในความหายนะไร้ตี้เปิ้ง ฉะนั้นกำโบราณจึงบอกว่า คนตุ๊กข์ยากหื้อเลี้ยงม้า คนกำพร้าหื้อเลี้ยงหมูนะ คนตุ๊กข์ยากหื้อเลี้ยงม้า คนกำพร้าหื้อเลี้ยงหมู มีความหมายและมีคติดังกล่าว ถ้าหากคนตุ๊กข์ยากและคนกำพร้าบ่เดินต๋ามคตินี้ก็ย่อมผ่อบ่หันหนตางแห่งความเจริญก้าวหน้าในชีวิต ทุกวันนี้คิดๆ ดูคนเฮาส่วนมาก ก็ดูเหมือนจะเข้าลักษณะเลี้ยงม้าอยู่แล้ว ถึงปออยู่ปอกิ๋นกั๋นไปได้ ถ้าใผจะมามัวงอมืองอเท้าอยู่ ก็หันจะลำบาก กำโบราณตี้นำมากล่าวเนี้ย สนับสนุนนโยบายของรัฐบาลในปัจจุบัน สนับสนุนหลักคำสอนในตางพุทธศาสนาโตย ในข้อหื้อมีความขยันหมั่นเพียรในก๋านทำก๋านทำงาน เรียกว่า อุฏฐานสัมปทา แต่พระพุทธศาสนายังสอนหื้อละเอียดออกไปแหม ไปจ๋นเถิงแหมว่า หื้อฮู้จักฮักษา บ่สุรุ่ยสุร่าย ฮู้จักคบคนดีเป๋นมิตร เลี้ยงชีวิตโดยสม่ำเสมอ เฮาจะอู้กะว่าหลักธรรมกำสอนเป๋นของล้าสมัย หันจะบ่แต๊ เพราะหลักธรรมกำสอนมีไว้สำหรับปฏิบัติทุกแง่ทุกมุม ทุกยุคทุกสมัย เว้นไว้แต่คนเฮาบ่ศึกษารายละเอียด แล้วเหมาเอาว่าเป๋นของล้าสมัย ธรรมะกับชีวิตเป๋นสิ่งตี้แยกกั๋นบ่ออก เพราะเรื่องราวของชีวิตขึ้นอยู่กับธรรมะ แม้บางคนจะปฏิเสธว่า เฮาบ่เกยฮู้เรื่องของธรรมะเลยเนาะ แต่ธรรมะก็ยังเกี่ยวข้องกับชีวิตของเขาเนาะ ในก๋านครองชีวิตอยู่ในโลก อย่างน้อยก็จ๋ำเป๋นจะต้องมีความขยันหมั่นเพียร มีความซื่อสัตยะต่อกั๋นและกั๋นเป๋นต้น ถ้าขาดความหมั่น ขาดความซื่อสัตย์แล้ว ชีวิตก็อยู่ร่วมกับคนในโลกได้ยาก ตี้โลกยังมีความสงบสุข มีความสะดวกสบาย ก็เพราะว่าคนส่วนมาก เฮายังมีธรรมะประจ๋ำใจ๋อยู่นั่นเอง ธรรมะจึงเป๋นสิ่งจ๋ำเป๋นสำหรับชีวิตของแต่ละคนแต่ละท่าน ทุกสภาวะความรับผิดชอบ ธรรมจารีสุขังเสติ ผู้ประพฤติธรรมย่อมอยู่เป๋นสุขเป๋นต้น ญาติโยมสาธุชน สังขารร่างกายภายในตั๋ว มีหน้าตี้อยู่อย่างเดียว ก็คือต่อต้านกับสิ่งแวดล้อมภายนอกตั๋ว เช่น ต่อต้านกับธรรมชาติ ความหนาวฮ้อน หาก๋ำลังต้านทานในตั๋วมีพอ ตั๋วมีพอ ก็บ่มีอะหยังเกิดขึ้น หรือบ่มีโรคอย่างอื่นเข้าแทรก หากก๋ำลังต้านทานในตั๋วมีน้อย มักจะเกิดโรคได้ง่าย เช่น โรคไข้หวัด โรคอื่นๆ โดยเฉพาะในระยะหัวเลี้ยวหัวต่อ ของกาลเวลาตี้ฮ้องกั๋นว่าระยะเปลี่ยนฤดู เช่น จากฤดูฝนย่างเข้าฤดูหนาว เป๋นต้น ผู้มีก๋ำลังต้านทานในตั๋วน้อยก็มักจะถูกไข้หวัดเล่นงานเอา ก๋านตี้ต้านสอนหื้อคนเฮาฮู้จักปรับตั๋วเข้ากับสิ่งแวดล้อม ก็เพื่อหื้อเกิดมีความเคยชินต่อกั๋น ความจริงคนเฮามีชีวิตต้องต่อสู้กับสิ่งแวดล้อมตั้งแต่เกิดออกมาใหม่ ถ้าหากปรับตั๋วเข้ากับสิ่งแวดล้อมบ่ได้ ก็บ่สามารถตี้จะมีชีวิตอยู่ได้ หรือบางคนมีตี้ผ่านมาแล้ว ก็แทบจะเอาชีวิตบ่รอด แก้วน้ำเมื่อมีความเย็นอยู่ในตั๋วนักเข้านักเข้า หากเอาน้ำฮ้อนเข้าไปใส่ทันทีทันใดแก้วนั้นก็แตก เพราะปรับตั๋วบ่ตัน คนเฮาก็เหมือนกั๋น มีความร้อน ความอบอุ่นอยู่ในตั๋ว เมื่อโดนเข้ากับอากาศเย็นๆ เช่นหน้าหนาว เกิดมีก๋านปรับตั๋วบ่ตัน ก็ทำหื้อบ่สบายได้เหมือนกั๋น ฉะนั้นต้านจึงสอนหื้อคนเฮาพยายามปรับตั๋วหื้อชินกับว่าธรรมชาติภายนอก เป๋นต้น ว่าต้องลุกเดินไปในต๋อนเจ๊า ปรับอากาศเย็นในหน้าหนาว หื้อเกิดมีความชินต่อกั๋นแล้วจักปลอดภัยจากโรคภัยไข้เจ็บ ความจริงผู้อู้ก็บ่ค่อยมีความฮู้อะหยังในตางนี้มาก อู้ไปต๋ามความเข้าใจ๋ ทัศนะพุทธศาสนาตี้อู้ว่า โลกนี้มีภัยอยู่รอบด้าน เป๋นความจริง ถ้าเฮามัวเมาประมาทเลินเล่อ อย่างช่วงเนี้ยเฮาจะหันว่าโควิดมารอบนึ่งรอบสอง จังหวัดนั้นจังหวัดนี้เนี่ย ก็มักจะถูกภัยของโรคระดมโจมตี๋ นอกจากภัยธรรมชาติก็ยังเป๋นภัยอื่นๆ แถมมากมายหลายประก๋าน ทั้งนี้ก็เพราะว่าความบ่สมบูรณ์ของโลกตี้มีอยู่ ธรรมชาติได้สร้างโลกยังบ่สมบูรณ์ จึงทำหื้อคนเฮามีอันเป๋นไปต่างๆ นานา ดังตี้หันๆ กั๋นอยู่ทุกวันนี้ นับว่าเป๋นบทเรียนต่อใจ๋ได้อย่างนึ่ง เมื่อประสบเข้ากับภัยตังหลาย จากก๋านอยู่ร่วมกับเปื้อนมนุษย์ตี้สมบูรณ์โดยกั๋น เฮาจะต้องประสบเข้ากับเรื่องปวดหัว ถ้าใผได้ประสบมาพ่องแล้ว ก็ก่ำลังจะประสบอยู่ ระหว่างผู้ร่วมงาน ระหว่างสามีภรรยา ระหว่างคู่รัก หรือปวดหัวด้วยเรื่องต่างๆ อื่นๆ หากจะหื้ออารมณ์ผ่อนคลายลงได้ ก็นึกเถิงกำเตือนตี้ว่า โลกนี้ยังไม่สมบูรณ์ เป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนจากรายก๋านเสียงธรรมนะ มะก่อนหลับต๋า วิทยุเพื่อก๋านศึกษาและจริยธรรม คลื่นวัดฝายหิน ตำบลสุเตพ 104.50 FM ทุกเมื่อค่ำยามแลงของวันเสาร์ วันติ๊ด วันจันทร์ วันก๋าน วันพุธ วันพฤหัส จ๋ำนวน 6 วันเนาะ 7 วันเว้นวันศุกร์ ญาติโยมสาธุชนฟังกั๋นเป๋นประจ๋ำ ก็ขอประชาสัมพันธ์ข่าวสารงานบุญเน่อ เกี่ยวกับก๋านทำบุญร่วมกั๋นเป๋นเจ้าภาพป้ายเนาะ ป้ายวัด ซึ่งก็จะได้สร้างมาแล้วเกือบจะแล้ว วันสองวันนี้ก็คงจะแล้ว เพื่อหื้อเป๋นอนุสรณ์ตี้เฮาร่วมกั๋นจัดกิจกรรมทำบุญส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. ก็ญาติโยมได้ฮ่วมกิ๋นฮ่วมตานกั๋นมาหลายคนหลายท่าน อาตมาภาพก็ประชาสัมพันธ์หื้อทราบ ปี้น้องสันทรายเน่อ สันทรายข้าวแต้น ปี้น้องสันทรายข้าวแต้น สันทรายหลวงป่าเหมือด วันตี้ 29 นี่ก็ปะกั๋นตี้วัดข้าวแต้นเน่อ ตี้จะเอาหยังไปหื้อก็เอาไปได้อยู่ ข้าวสารก็ได้ ข้าวใหม่ก็ได้เน่อ หรือจะเอาอื่นๆ ตี้ท่านเตรียมไว้แล้ว ต๋ามเจตนาของท่าน และก็ขอบิณฑบาตปัจจัยกั๋นคนละ 99 บาทเน่อ ร่วมกั๋นเป๋นเจ้าภาพ จ๋ำนวน 2,564 ตารางนิ้ว 2,564 ตารางนิ้ว ตารางนิ้วละ 99 บาทนะ ร่วมกั๋นไปเน่อ กิ๋นๆ ตานๆ กั๋น คนละเล็กคนละน้อยนะ ตี้ทำแล้วบ่เดือดร้อนเฮา บ่เดือดร้อนกู้ข้าง บ่เดือดร้อนวัดวาอาราม บ้านจองหอเฮือน ทำไปเต๊อะญาติโยม อันนี้ก็เป๋นส่วนนึ่งตี้ญาติโยมสามารถร่วมด้วยช่วยกั๋นนะ ร่วมด้วยช่วยกั๋น ปี๋นี้วัดจ๊างก๊ำก็บ่ได้จัดก๋านสืบจะต๋าอย่างเช่นทุกปี๋ ถ้าว่าขืนจัดแล้วก็มีปัญหา มีเรื่องมีราวเนาะ เพราะว่าคนมันเกือบปัน เกือบปันนะ บางปี๋ก็ปันป๋าย เก้าอี้ตั้งไว้ 1,000 ก็หมด อย่างทุกปี๋นะ เก้าอี้ 1,000 ตั้งไว้ 1,000 ก็หมด มาเถิงก็ต้องลงทะเบียนรับปฏิทินเนี่ยนะ ทำบุญต๋ามเจตนา จะปังสกุลก็คนละต๋ามเจตนา จะปังสกุลแล้วก็จะสืบจะต๋าก็ต๋ามเจตนา จะร่วมทำบุญผ้าป่าก็ 99 อันบาทเนาะ 2,564 ตารางนิ้ว ตารางนิ้วละ 99 บาท เพื่อเป๋นก๋านชำระค่าป้ายตี้ได้สร้างไว้เกือบจะแล้วเสร็จสมบูรณ์ กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเถิง ก็ร่วมด้วยช่วยกั๋นเนาะ ตี้ธนาคารกรุงไทย โลตัส ธนาคารกรุงไทย สาขาแม่ทา กองทุนน้ำไฟและการศึกษาวัดจ๊างก๊ำ หมายเลขบัญชีก็ 531 005 9903 นะ 531 005 9903 ฟังกั๋นได้ ญาติโยมอยู่ตางบ้านโทรกั๋นเข้ามาได้เนาะ 10 นาทีสุดท้ายเนาะ ก่อนนำรายก๋านเสียงธรรมก่อนหลับต๋าไปจากญาติโยมในค่ำคืนนี้ ปี้น้องดอยสะเก็ด ปี้น้องสันทราย ปี้น้องแม่ออน สันก๋ำแปง บ้านธิ อำเภอเมืองเจียงใหม่ อำเภออันหางดง สันป่าตอง แม่ริม แม่แตงเนาะ อันนี้ก็โทรกั๋นเข้ามาเนาะ เจริญปอน แม่ยอดดอยสะเก็ด เจ้า อันมาหาแม่ฟังอยู่เน่อ เจ้า แล้วอันแม่จะเอาฝากแม่ปูมาออมเนาะ เจ้า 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 แล้วแม่ปูโอนมาหื้อนะเจ้า เจ้า เจ้า โมทนาแม่เน่อ เจ้า ถวายกำลังใจให้นะเจ้า อนุโมทนา แม่ยอดดอยสะเก็ด บ้านแม่คือ จ้วยกั๋นคนละเล็กคนละน้อย ญาติโยม ลูกเต้าเหล่าหลานมา เฮาก็ได้เงินคน 600 ก็เอามาฮอมเหีย 100 700 ก็มาฮอมเหีย 100 ต่อคนนะ มันเดี๋ยวมันก็แล้ว ญาติโยม ครูบาศรีวิชัยนั่งอยู่บนดอยติ ท่านผู้ว่าดิเรกก็ทำไว้แล้ว คนละปูนมี 3-4 แสน ก็คนละ 21 บาท ญาติโยมเหย บ่ต้องเอานักนะ เอาคนละนิดคนละหน่อย วันนี้ก็ไปแจ้งประชาสัมพันธ์หลายตี้หลายตาง เปิ้นก็ฮอมกั๋นมา 99 บาทพ่อง 100 บาทพ่อง 200 บาทพ่อง แบบสบายๆ ญาติโยม บ่ตุ๊กข์บ่เดือดร้อนบ่ฮ้อนใจ๋เนาะ วันนี้ก็มีโยมแม่ศรีพันธ์ป่าใหม่ บ้านพระเจ้าตากเขียว ร่วมทำบุญ 100 บาท ป้อเย็นแม่ดีกองทองกาย บ้านสามยอด ร่วมทำบุญปี๋ใหม่ 200 บาท อนุโมทนาเน่อ แล้วก็โยมแม่ครูรัตดา จีนา ลำปาง ตี้เปิ้นฮอมกั๋นแล้วเนาะ 2,000 บาท โยมปี้เจียงใหม่ 10,000 บาท แม่ครูเหรียญทองจันที 2,000 บาท แม่หมอมันธนา อำพันธ์ พร้อมด้วยครอบครัว บ้านบวกมือเนาะ เนี่ย บ้านดงผาลัน อำเภอแม่แตง 500 บาท แม่ทอง 100 บาท แม่ครูจุฑามาศ วงศ์ศิริ เจียงใหม่ 300 บาท แม่ครูธัญญา ทองอิ่ม เจียงใหม่ 300 บาท อุทิศให้เจ้ากรรมนายเวร เจ้าเกณฑ์ชะตา คณะกัลยาณมิตร เวียงหนองล่อง โดยแม่เพ็ญ ท่าช้าง อันนี้ 2,940 บาท แม่เอื้องไพร ชัยยอง บ้านดงฤๅษี 200 บาท แม่มริวรรณ เจริญเนตร 200 บาท อันนี้ก็ขออนุโมทนาตวยเน่อ กับบรรดาญาติโยม ป้อแก้ว โมลิน บ้านเจดีย์สามยอด อันนี้ร่วมทำบุญมา 500 บาท ก็ขออนุโมทนาเน่อ แม่ตู้หลวงปางอ้ายนั่นยังบ่ได้หัน เพราะอยู่ในถุงเนาะ เพราะฉะนั้นญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ในก๋านดำเนินชีวิตของเฮาต้านตังหลายก็ถือว่าเป๋นส่วนนึ่ง ประคับประคองกั๋น คนละเล็กคนละน้อย ก็เป๋นโอกาสดีตี้ได้ร่วมกั๋นสร้างสรรค์สิ่งตี้ดีตี้งาม หื้อเป๋นน้ำนึ่งใจ๋เดียว ก็อยู่ในสังคมแห่งก๋านอยู่ร่วม ร่วมด้วยช่วยกั๋นเนาะ โมทนาแม่ครูเหรียญทอง เจ้า ฟังอยู่นะเจ้า วันนี้อากาศเป๋นไงพ่อง วันนี้อากาศค่อยชั่วลงหน่อยเนาะ ปอนี่แต่สบายๆ ชอบเนี่ยเนาะ สบายๆ มันบ่แน่ แต่มันแน่จริงก็หนาวตึงวันกั๋นเนาะ เพราะมื้อเย็น แต่ว่าลงมา 2 วันเนี่ยเนาะ แน่เผื่อพรุ่งนี้เย็นอย่างเนี้ยเนาะ น่ะ เจ้า โมทนาสาธุนะเจ้า โมทนาโตย เจ้า เจ้า แม่ครูเหรียญทอง นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ อยู่ใก้อยู่ไก๋ก็เป๋นก๋ำลังใจ๋หื้อกั๋นเน่อ โยมแม่ตังหลาย โยมป้อตังหลาย โยมอ้าย โยมปี้ โยมอ้ายตังหลาย ถ้าฟังอยู่ก็โทรกั๋นเข้ามาเน่อ 0861875325 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ อยู่จุดไหนม่องใด เราจะผ่านวิกฤตโควิดไปด้วยกันนะครับ นะคะ อี้ลอ ขอเป๋นก๋ำลังใจ๋หื้อ สู้ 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 อี้ลอ เปิ้นว่าในเฟซในไลน์เนี่ย ก็เอาเปิ้นมาว่าเหมือนกั๋นนะ จ้วยกั๋นประคับประคองกั๋นไป ถือว่าบุญกุศลจากก๋านสังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณ ก็เป๋นส่วนนึ่งตี้ทำหื้อเฮาต้านตังหลายมีพลังใจ๋ตี้จะต่อสู้ เจริญปอนแม่ สันข้าวแคบก๋างเนาะ เจ้า แม่ฟังอยู่นะเจ้า หายไปเมินแด่ เจ้า บ่ได้หายหรอกแม่ มันบางครั้งแม่เลี้ยงหลาน บางครั้งก็บ่ได้อยู่กับหลานอะ ใครโทรมาก็บ่ได้ มันบ่ฮับ นึงมันบ่ฮับ นึงบ่ได้ว่างเนาะ เจ้า วันหน้านะ ถ้าแม่ได้ไปบ้านแม่จ๋า แม่ได้ยินทูต อันแม่มาริวันน่ะ แม่จะฝากไว้ แม่ไปแจ้งโทร แม่ไปทำบุญร่วมอะ เจ้า แม่อู๊ดอะ เรื่องกับตี้ดินตี้เปิ้นซื้อน้องวัวน้องควายอย่างนั้น เจ้า เอาต๋ามสบาย ต๋ามสะดวกเนาะ เจ้า เพราะฉะนั้นนะ ถ้ามันอดเอา เดี๋ยวนี้มันจะได้ มันได้ปวดกันเนี่ย เดี๋ยวแม่จะได้อยากไป เจ้า ไปได้ จะไปอัน พ่อแม่เขาก็ดูอยู่เนาะ คือเขาไปส่งครัวเจ้า แต่เดี๋ยวนี้ยังมา เดี๋ยวเขาไปน่าน ส่งครัวก่ะ ส่งครัว ส่งรถ บริษัทรถถาวรกับสมชายเจ้า อ๋อ ส่งครัวสักพักอะ ตี้ของใจ๊ในครัวเรือนน่ะ รถหกล้อเนาะ ฮะ เจ้า โอ้ เป๋นก๋ำลังใจ๋หื้อเน่อ อนุโมทนาโตยเจ้า เจ้า เจ้า บ้านสันข้าวแคบก๋าง ใก้กับแม่ครูอู๊ดปู้นน่ะ แม่ครูมาริวัลย์ เจริญเนตร อันนี้ก็ร่วมทำบุญมาจ๋ำนวนนึ่ง ก็ขออนุโมทนาตวยเน่อ กับทุกคนทุกท่านร่วมด้วยช่วยกั๋น ท่านมาตางลำปาง ท่านมาตางป่าซางนี่ก็มาแวะมาหาได้เน่อ เจ้า ปี้น้องตางสันก๋ำแปงนี่ก่ะ เปิ้นมา ปรากฏว่าอาตมาภาพอยู่ตางนอกเนาะ พอเฮาเสร็จจากงานวัดน้ำดิบน้อยแล้ว วัดดงนิมิตรแล้ว เฮาก็ไปตี้อื่นแถมสองสามตี้เนาะ เอาผักกาดไปแจก เอาปฏิทินไปแจก ไปฮับซองตี้เปิ้นตั้งปรารถนาไว้แล้ว ตี้เปิ้นบ่ได้มาเนาะ สองตี้สามตี้ ญาติโยม เจริญปอน เจริญปอน 9300 นมัสก๋านเจ้า อ๋อ ปี้น้องบ้านธิเนาะ เจ้า ฟังชัดเจนก่อแม่ตางปู้นน่ะ ชัดเจนดีเจ้า วันนั้น วันงานศพ งานศพอะ งานทำบุญครูบาแก้วบ่ได้ไปก่ะ บ่ได้ไปเจ้า สันไปอันวัดป่าลานน่ะนะ บ่ได้ไปเจ้า วันตี้ 16 ตี้ผ่านมาเนี่ย ทันมาก่ะเจ้า หมายความว่า เฮาผ่อหาใผก็บ่หันสักใผ บ่ตั๊กเฮาสักคนนี่ พอดีอันเอาปฏิทินไปว่าจะเอายื่น ถ้าเปิ้นมาตั๊ก เฮ้ย บ่หันใผสักคนนี่เนาะ อ๋อ นึกว่าแม่เขา บ่ได้ไปเนาะ อันฟังกั๋นหลายเนาะ เจ้า เจ้า เป๋น ขอเป๋นก๋ำลังใจ๋นะเจ้า เจ้า ไหว้สาเจ้า ปี้น้องบ้านห้วยไซเหนือ ห้วยไซใต้เนาะ โทรกั๋นเข้ามาเน่อ 0861875325 ค่ำคืนวันนี้ก็คิดว่าสมสมัยได้เวลา จะไปลืมกั๋นเน่อญาติโยม มีโอกาสมีจังหวะ เศษสตางค์ของท่านช่วยวัดช้างคำสร้างป้ายวัดให้สำเร็จลุล่วง จากเดิม 70,000 ก็เหลือ 60,000 จาก 60,000 ก็เหลือ 50,000 เดี๋ยวนี้ก็เหลือ 50,000 น้อยๆ เนาะ 50,000 ป๋ายน้อยๆ ถ้าว่ารวบรวมแล้วก็คงจะต่ำกว่า 50,000 ไปเรื่อยๆ วันตี้ 3 มกราก็จะได้ชำระสะสางไปต๋ามนั้น ซึ่งก็เป๋นกัลยาณจิตตี้ตั้งไว้ว่า ทุกสิ่งสำเร็จได้ด้วยใจหวังเนาะ ตั้งใจ๋จริงจัง ตั้งใจ๋จริงจัง จริงจัง จริงใจ๋ จริงแท้ ทุกอย่างก็คงจะบ่เหลือความสามารถไป เฮาจ้วยกั๋นเนาะ คนละเล็กคนละน้อย คนละนิดคนละหน่อย วันตี้ 1 มกรา ถ้าหากว่าจะมาสืบจะต๋าก็ได้ ปกติอาตมาภาพก็ทำเว้นวันเสียประจ๋ำเดือนนะ แต่ท่านตังหลายตั้งใจ๋จะมาวันพูกนี้ก็มีสองสามคณะ เปิ้นจะมาสืบจะต๋านะ คณะสามสี่คนเนาะ บางคนเปิ้นมีวันคล้ายวันเกิด บางคนลูกเต้าเหล่าหลานเปิ้นลุกกรุงเทพฯ มันลุกกั๋นจังหวัดในเขตกรุงเทพฯ หั้นน่ะ แต่ว่าบ่ใจ้กรุงเทพฯ ทั้งหมดนะ บางท่านก็จะเอาผ้าเช็ดตั๋วหรือผ้าตุ้มเนาะ เปิ้นฮ้องผ้าตุ้ม ผ้าคลุมไหล่มาถวาย ก็ยินดีน้อมฮับนะ ว่ามาสืบจะต๋าก็มีขันข้าวขันนึ่ง แล้วก็ปัจจัยขันตั้งครูก็คนละ 109 บาท อันนี้แล้วแต่เจ้านา แต่กึ๊ดจะได้ใค่ใจ๋เถิงแปงใจ๋เถิงก็ 0861875325 เนาะ 0861875325 ได้ตลอดเวลา วันนี้ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา